Hello friends, welcome back to my YouTube channel varuntherider. రైట్, ఈరోజు వచ్చేసి మనమైతే హైదరాబాద్ నుంచి ఒక 50 కిలోమీటర్స్ దగ్గరలో వాటర్ ఫాల్స్ ఉంది. అది వచ్చేసి బుగ్గ వాటర్ ఫాల్స్ ఉంటుంది. అక్కడికైతే వెళ్ళిపోతున్నాం. టైం వచ్చేసి 10:30 అయింది. మార్నింగ్ వెళ్దాం అనుకున్నాం, కొంచెం వరకు లేట్ అయిపోయింది. అంటే ఇంతకుముందుకు వెళ్ళిన ఒకసారి లాస్ట్ 1 month బ్యాక్ ఇంతే వాటర్ లేవు, కానీ ఇప్పుడు వాటర్ వస్తున్నాయంట. అంటే అక్కడ మా ఫ్రెండ్ ఒక అతను ఉన్నాడు, అదే విలేజ్ అనమాట. కనుక్కుంటే వాటర్ వస్తున్నాయి అన్నాడు. సో లెట్స్ గో. స్ట్రైట్కి వెళ్తే నాకు సాగర్ రోడ్, ఇక్కడ నుంచి లెఫ్ట్ తీసుకోవాలి మనం. హైవే నుంచి లెఫ్ట్ తీసుకున్న తర్వాత కొంచెం ముందుకు వచ్చి మళ్ళీ లెఫ్ట్ తీసుకోవాలి. ఇక్కడ నుంచి ఒక 5 kilometers ఉంటుంది. స్ట్రైట్ ఒకటే రూట్ అనమాట. కానీ ఇల్లు ఎక్కడిరా? నుంచి మనం లెఫ్ట్ తీసుకోవాలి. రైట్ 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 తీసుకోవాలి. టెంపుల్ అందరూ పోతుంది.
జాగ్రత్త కింద పడేవు. ఇంత ముందుకు వచ్చినప్పుడు ఒక్క చుక్క కూడా నీళ్ళు లేవు. మా వాడు అట్లే చెప్పిండు, వాటర్ మస్తు ఉన్నాయి అది ఇదని. వస్తే అంటే వర్షాలు పడ్డాయి కదా అనుకొని వచ్చిన నేను, మా ఫ్రెండ్ వస్తే చుక్క నీళ్ళు లేవు. ఈ పండ్లు బాగుంటాయి, ఎర్రగా అయినాయి. ఏం పండ్లు అంటారు? జాన పండ్లు తెలుసా నీకు? అవే ఈ చెట్లన్నీ అవే, దగ్గర పోయి చూస్తే కనిపిస్తాయి. సౌండ్ అయితే చూడొచ్చు, వాటర్ అయితే చాలా వస్తున్నాయి కనిపిస్తుంది అనుకుంటా మీకు. అక్కడ సైడ్ వెళ్ళాలి. సైడ్ వెళ్ళాలంటే ఇది వాటర్ వస్తున్నాయి కదా, ఇది క్రాస్ చేసి అవతల సైడ్ వెళ్ళాలి. ఇక్కడ నుంచి కూడా లెఫ్ట్ సైడ్ వెళ్తే వాటర్ వస్తున్నాయి. సౌండ్ చాలా వినిపిస్తుంది, చూడొచ్చు ఒకసారి. భయపడుతున్నారు వీళ్ళు. ఆడికి పోవాలి మనం అయితే. ఇప్పుడు ఆడికి పోతే ఇంకా వాటర్ వస్తుంది. వాటర్ అయితే చాలా వస్తుంది, చూడొచ్చు. రావాలనుకుంటే ఈ వీక్లో వస్తుంది. బెస్ట్ ప్లేస్ అనమాట, చాలా బాగుంటుంది వీకెండ్లో అలా. నేను బ్యాక్ సైడ్ కూడా ఒకసారి వెళ్ళి చూపిస్తాను. ఇది వచ్చేసి ఇప్పుడు వాటర్ వస్తున్నాయి కదా, అది ఇది బ్యాక్ సైడ్ అనమాట. ఇది అంటే కొంచెం గుట్టపైకి వచ్చి సైడ్ వస్తే డ్యామ్ కనిపిస్తుంది చిన్నది. ఇవే వాటర్ అంటే ఎక్కడి నుంచి వస్తున్నాయి, అక్కడ రైట్ సైడ్ నుంచి వస్తున్నాయి. ఎక్కడి నుంచి వస్తుందో తెలియదు. అది ఇక్కడ నుంచి ఇక్కడ ఫ్లోయింగ్ చూడొచ్చు మనం. ఇక్కడికి రావాలనుకునే వాళ్ళైతే వాటర్ బాటిల్ ఇంకా తినడానికి ఏదైనా తెచ్చుకోండి. ఎందుకంటే ఇక్కడ ఏం దొరకవు, షాప్స్ అట్లా ఏముండవు, ఎవరో ఉండరు. చెప్పాలంటే ఒక టెంపుల్ ఉంటుంది స్టార్టింగ్లో, చూసిరనుకుంటా. మర్చిపోకండి, వస్తే వీక్లో అయితే చాలా బాగుంటుంది. వాటర్ అయితే చాలా వస్తున్నాయి. ఇది ఫ్రెండ్స్ ఇవాళ వీడియో వచ్చేసి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.